ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นวิทยุคลื่นสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา ตลอดจ๋นสถานีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว พร้อมกับเจริญสุขเจริญปอน ญาติโยมตี้ติดต๋ามตางสถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ ทุกๆ สถานี พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของธรรมะ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของวัดศรีรัตนมงคล ล่องยาว แล้วก็หลายๆ เฟซบุ๊กเนาะ ของญาติธรรมตี้ได้สดับรับฟังเสียงธรรมในยามเจ๊า แล้วก็กดแชร์ กดไลก์ ไปหื้อยังกลุ่มเปื้อนๆ ได้สดับฮับฟังกั๋น รายการนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ผู้อำนวยการคลื่นสีขาว แจ้งว่าต๋อนนี้ก็ได้ลิงก์สัญญาณไปแถมนึ่งสถานี คือความถี่ 95.75 ของดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง ต้องขออนุโมทนาตวยเนาะ กับดีเจอ้อย จากสบปราบลำปาง ตี้ได้หันประโยชน์ในก๋านฟังน้ำฟังธรรม ลิงก์สัญญาณหื้อญาติโยมตางสบปราบลำปาง ได้สดับฮับฟังกั๋น อ่ะ ต๋อนนี้ไปตั้งอกตั้งใจ๋ฟังธรรมเตสนาวันนี้ มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา ภันเต นาสิ อะหัง นะ นาจา ปะเทนโต โบกขลาปัตตันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ อันจักหนุนเตื้อมตุ้ม ยกจากลุ่มไปบน สละก๋านต๋นมีอยู่ อยู่ฮับศีลฟังธรรม พร้อมหน้าอยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี ว่า ตะตา ภันเต นาสิ ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะ ตะตา ในกาละนั้นไส้ เจ้าหน่อไท้วรกิตติกา ก็จะอำลาบอกเล่าเซิ่งต้านเจ้ารสี ว่าข้าแด่เจ้าศีลดีบุญมาก ข้านี้หากมานานอยู่ดงดานป่าไม้ นับอันได้ปี๋ปาย ใจ๋บ่หมายจักอยู่ ขอไปสู่เมืองหลัง ไปฮบยังยักษ์หยาบ ข้าเกยผาบต่อโจรมาหลายหน ก็ป้ายก๊านบ่อาจต้านยักษ์ข้า ข้าผาถนาใคร่ได้ยังวีโบกขรปัตรใหญ่ใบงาม แห่งยักษ์ดงรามพรายเผต อันอยู่เขตปาราณสี เจ้าศีลดีผู้เฒ่าฟังกำเล่าขีญา ยินขุนนาบ่น้อย จึ่งกล่าวถ้อยจะถามว่า อ้ายยักษ์ปุมลามดงไพร เป๋นสันใดนั้นไส้ จึ่งใคร่ได้ยังวีของมัน จุ่งไขปันกล่าวอู้ หื้อได้ฮู้ต๋ามมีแด่เต๊อะ ว่าอั้นแล้วเจ้าหน่อแก้ววรกิตติกา ก็ไขขีญาบอกเล่า เซิ่งต้านเจ้าทรงธรรม ว่าอ้ายยักษ์ดงดำนั้นไส้ มันมีวีไว้วิเศษ กันคืนสู่เขตแถมโห พรายใจ๋หยาบมันกั๋นกาบกิ๋นคน วันละหนบ่ขาด ปอวินาศฉิบหาย คนญิงจายใหญ่น้อย ยินต่ำก้อยหมองขี ทั่วปุรีใหญ่กว้าง ใผบ่อ้างเจยบาน เจ้าทรงญาณวิเศษ จบเสี้ยงเปตตังสาม ฟังกำงามกล่าวจี๊ ก็หันแม่นตี้กองธรรม จึ่งไขกำบอกเล่าว่าแม่นเจ้าหน่อเนาบุญมี จักใค่ เจ้าเฮานี้เล่าจักปัน สอนมนต์ยันต์วิเศษ สัตรเปตคาถา แล้วไขขีญาบอกเล่าว่าแม่นเจ้าหน่อเนาใคร่ได้ยังวี อันนั้นไส้บ่ไว้บ่ยาก หื้อเอาน้ำเผิ้งบ่มากนำมา แล้วเสกคาถาเข้าใส่ แล้ววีใหญ่ใบงามจักมาต๋ามอากาศ แล้วมันจักหยาดลงสู่กิ๋นน้ำเผิ้งอยู่บัดเดี่ยว เจ้าจุ่งเร็วไววาด เอาฝ้ายดำคาดสามเส้น มามัดเก๋ณฑ์เอาวี อันทรงฤทธีนั้นไว้ จักสมใฝ่จุประก๋านแลนา ตี้นั้นเจ้าวรกิตติกา ก็นำบุปผาดวงดอกมาวาง ดอกไม้มาวางไว้เหนือขัน นำมาปันจิ่มไกร ยอเก๋ณฑ์พระตี้ไหว้ฤๅษี ไขกำดีกล่าวถ้อยว่า ข้าหมออ่อนน้อย ขอสุมากรรมได้ดา อย่าในนาหยาบกล้า อันถ้อยจ๊าหากหล่อนมี กายวจีหม่นเศร้า มโนเล่ามัวดำ อย่าเป๋นกรรมร้ายโหด ขอได้โผดคุณนาแด่เต๊อะ ตี้นั้นป้อเจ้าฤๅษี ก็ไขกำดีกล่าวถ้อยว่า ดูราเจ้าหน่อน้อยบุญนา กรรมนานาหม่นเศร้า ป้อนี้เล่าบ่หล่อนหัน แม้นมีก็ขอวางปันปงขาด อันเจ้าน้อยนาฏจักไปสู่เวียงใจ๋ไปนา สอดด้านป่าดงนา สอดนานากระหยาบ อย่าได้กั๋นกราบลาวี มีฤทธีเรืองราบ แป๊ยักษ์หยาบ ผาบเสียงไขว้จุมปูแด่เต๊อะ กั๋นว่าเจ้าฤๅษีกล่าวแล้ว เจ้าหน่อแก้ววรกิตติกา ก็ยอมือสาก้มกล่าว ครบรอบเล่าสามตี้ แล้วถอยหนีลาพรากออกไปจากคูหา ด้านดงนา ป่ากว้าง เลาะเลียบข้างดอยจัน 15 วันบ่เสร็จ โผดขึ้นไปผาสาทแห่งต๊าวราชราชา ยอมือสาก้มกล่าวไหว้ต๊าวเจ้าปุรี ต๊าวปาราณสียศอาจ ก็โอกาสจะถามว่า ดูราจายรามหนุ่มน้อย เจ้าใฝ่หอยสังจะ ยิ่งผดมาจิ่มใก้ มาน้อมไหว้นมัสก๋านเจ้ากุมารน้อยนาฏ กั๋นต๊าวราชจะถาม แสร้งไขกำงามบ่จ๊า ว่าเจ้าว่าตั๋วแห่งข้า ม่อนน้อยได้ยินถ้อยขีญา อันเสนาปกเป่า ว่าแม่นคนเฒ่าเฒ่าหญิงจาย ไผผาบยักษ์พรายเผตกล้า ต๋นเจ้าฟ้าผาบปาลา จักยกธิดายอดซอย เป๋นกู้หอยเมียแป๋ง อันยักษ์ปากแดงบาปกล้า สังมากาบกว้ากิ๋นคน มันอยู่หนแห่งห้อง ติดสะต้องแดนใด ขอจะไขกล่าวอู้ หื้อข้าฮู้ต๋ามมีแด่เต๊อะ ตี้นั้นต๋นเต๊าเจ้าหอใจ๋ ก็จี๊มือไปสุดศอก ไขจ๋าบอกต๋ามราย ว่ายักษ์ผีพรายบาปใบ้ อยู่ป่าไม้ไพรสน มากิ๋นคนข้ามเจ๊า บ่ขาดเล่าสักวัน ตั๋วแห่งมันองอาจ สูงขนาดเต้าเป้าตาน ใจ๋มันหาญหลายหลาก ฤทธีมากนำ นำนา กิ๋นประจาไพร่ไต้ ปอจักเสี้ยงไขว้ตังเมือง เยียะหื้อเคืองหลายแหล่ คนหนุ่มแก่เคืองขี เสียงดนตรีเปียพาด ดักเสียงขาดยินบ่อย ปานดั่งปอยอันแห่ง เมืองใหญ่กว้างมองได้ ไพร่ไต้หลายใหญ่น้อย ยินต่ำก้อยมองขี พ่องก็หนีพรากหน้าไปอยู่ป่าดงไพร พ่องหนีไปต่างเตศอยู่ประเทศแดนไกล ย้อนกลัวภัยยักษ์หยาบ จักกั้นกาบตนต๋าย คนญิงจายน้อยใหญ่ บ่เตียวไต่ไปมา ละเกหา เป่าว้างเป๋นเมืองแห่งมองผ่าน หาสำราญบ่ได้เจ้าหน่อไท้ บุญนาจักอาสารบผาบกับยักษ์หยาบดงตาล หากเจ้าผันผาบได้ ยักษ์บาปใบ้เป๋นผี โขงปุรีนั้นเล่า จักยกหื้อเจ้าบัดเดี่ยว ยักษ์จ๋าเหลวต้านต่อว่า จักยกนางน้อยหน่อ ราชธิดาลูกพญามวลหมู่ อันมีอยู่ปะลา ในเขตสีมาแห่งข้า อยู่ถ้วนหน้าปุรี เป๋นญิงดีจุผู้ พรหมจารีอยู่จุคนคนแลนา ตังสุตวา ส่วนเจ้าวรกิตติกาหน่อเนา ฟังเต้าเจ้าไขปัน ก็มีใจ๋มันจื้นจ้อย จึงกล่าวถ้อยทูลสาร ว่าข้าแด่พระผู้บาน หน่อเจ้าฟ้า อันว่าตั๋วแห่งข้า มาไก๋ บ่มีใผเป๋นกู้กั๋นได้หมู่โยธา ตังเสนาอาจกล้า จักไปฆ่าพงไพร หื้อมันต๋ายบ่ไหวแล้ว ข้าไท้ยังขอน้ำเผิ้งปอเต๋มหม้อ ฝ่ายขาวดำต่อยาวา ขอหื้อได้มาครบไขว่ เต้ายศใหญ่ปาราณสี ฟังเจ้าบุญมีโอกาส จึงถ้อยวาดกำไป ว่าดูราเจ้าสายใจ๋หนุ่มเนา อันโยธากล้านั้นไส้ เฮามีไว้เหลือหลาย ต๋ามใจ๋หมายมักใฝ่ น้ำเผิ้งใส่องค์หาย ฝ่ายคำใหม่บ่เว้น รอมสามเส้นยาววา จักดังดาแต่งหาง ตั้งม้าจ๊างวางไป เถิงยามในผู้เจ้า จักหื้อเก๊าเสนา หื้อเขามาพร้อมหน้ากั๋นต๋น เจ้าฟ้าห่อใจ๋ได้จ๋ำเรอะจ๋าไขเมี้ยนขาด ก็หื้ออำมาตย์ต่างต๋น ห้างลี้ป๋นมวลหมู่ พร้อมหน้าอยู่บัดเดี่ยว อำมาตย์เร็วแต่งห้าง ยังม้าจ๊างต่างดา ตั้งปืนยาอาจหน้าไม้ อย่าหลอไว้เอาไป เต้าห่อใจ๋ยศอาจ ก็หื้อเจ้าน้อยนาฏวรกิตติกา ได้เศร้าสายังหย่อนตี้ในบ่อนห่อใจ๋ ก็มีวันนั้นแลนา ปุณณติวเสกั๋นวันลุนรุ่งเจ๊า เต้าเป๋นเจ้าห่อใจ๋ ก็หื้อเสนาในผู้ใหญ่เอาค้อน ให้ก่องหลวงหื้อคนปันปวง มวลหมู่ได้ขวาดฮู้สัญญาว่า วันนี้นาจักผาบยักษ์กล้าหยาบพงไพร ส่วนโยธาหลายอาจกล้า เข้ามาพร้อมหน้าลานหลวง เต๋มหอคงใหญ่กว้าง หมู่ม้าจ๊างใหญ่หยาด โยธาอาจหลายลำ เต๋มสนามจุดาวต๋น ต้านเต๊าปาราณสี หันโยธามีอันหมื่น มีใจ๋จื้นเจยบาน กันว่าโยธาหันพร้อมแล้ว เต๊าต๋นแก้วปาราณสี ก็ขึ้นขี่หัตถีตั๋วอาจ ส่วนเจ้าน้อยนาฏบุญนา ก็ไกลกล้าขี่จ๊างตั๋วเอกอังมงคลจุมรีปน แวดล้อมแหนแห่อ้อมตวยไป จุมจ๊างใจ๋ฮ้องแสน ม้าเต้นแล่นเป๋นสาย โยธาหลายโห่ฮ้อง สนั่นก้องดินดาน เต๊าผู้บานธิราช และเจ้าน้อยนาฏวรกิติกา นำโยธามวลหมู่จากตี้อยู่เวียงใจ๋ เปื้อจักไปรบผาบกับยักษ์หยาบดงตัน ก็มีวันนั้นแลนา อันว่าเจ้าวรกิติกาหนุ่มเนา กันเต๊าเจ้าปาราณสี นำโยธามีมวลหมู่เข้ามาสู่ดงนา หิมดอยผาถ้ำกว้าง อันยักษ์อยู่สร้างไปใน บ่ไกลบ่ไก๋แต๊โสด ได้ 1 โยชน์กัณนา เจ้าวรกิติกาหนุ่มเนา ก็ตันเล่าไขกำบอกเจ้าหอคำยศอาจ ว่าจุ่งหื้ออำมาตย์โยธา ตังเสนามวลหมู่ จอดยั้งอยู่รอท่า ตั๋วแห่งข้าคนเดียว จักรีบเตียวไปสู่ยังตี้อยู่ปากถ้ำ บ่เมินล้ำจักคืนมา กันเจ้าจ๋าเมี้ยนขาด ต๋นเต๊าราชปาราณสี ก็หื้อโยธา มีมวลหมู่จอดยั้งอยู่เป๋นสาย ตั้งใหญ่ตั้งหยาดใหญ่เป๋นต้าพกอยู่ท่าเล็งดู ก็มีหั้นแลนา ส่วนเจ้าบุญจูหนายอดซอย กันกรูก่อนกล่าวถ้อยไขปัน ก็รีบเร็วปันบ่จ๊า เตียวเข้าป่าดงเขียวไปคนเดียว บ่จอดต่อเต้ารอดคูหา เจ้าบุญหนาน้อยนาฏก็ถ้อยวาดอธิษฐาน ว่าแม่นสมปานแห่งข้า บ่ตกกว่าหายหนี ปารมีจัดแล้วบ่คลาดแคล้วหายหน ขอหื้อมนต์วิเศษ สัตรเปตคาถาอันฮ่ำเฮียนมาแต่เก๊าจากป้อเจ้าฤๅษี นำเอาวีโบกขรปัตรมาหื้อข้ามัดต๋ามราย ผาบแป๊พรายเผตกล้าเจ้าหน่อลาอธิษฐาน แล้วเอาน้ำเผิ้งหวานหม้อใหญ่เสกมนต์ใส่ลงไปรีบเร็วไว วางไว้ตี้จิ่มไกลคูหา ก็มีวันนั้นแล บ่เมินหนาใจ้จา แหงนผ่อฟ้าปายบน เป๋นดั่งฝนเมฆฟ้า จักตกกว่าดินดาน ลมแฮงปานปะปึ้ง แล้วเป่งลึ้งหายไป จักไขบอกเล่าเถิงเจ้าหน่อเนา วรกิตติกา อันดันดงนาป่าไม้ไปจะใจ๋คนเดียว ดันดงเขียวเถื่อนถ้ำ ย่ำข้ามน้ำดงไพร ก๋านค่ำตี้ไหนก็ยังหัน กั๋นแจ้งก็ดันดงตาล หลายคืนวันบ่อันใดก็ไปจวบใส่อาสรม แห่งเจ้าอุดมบุญกว้าง ป๊ำเป็งสร้างตางธรรม ก๋างดงดำป่าไม้ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ยังมีพระตี้ไหว้ฤๅษี มีศีลดีสะอาด บ่ได้ขาดมานาน อยู่ดงดานป่ากว้าง นับอันอ่างหลายวาสา เตวดามวลหมู่ฮักษาอยู่ดงตัน ต่างก็ปากั๋นมาไหว้ตังเตปะไท้ดงดอน ทิพยธรอาจกล้า ยักษ์สอดล่าดงหนา กั๋นพดมาสู่รอด บ่ก็บ่ละตอดนมัสก๋าน สัตว์ดงดานกระหยาบ บ่กั๋นกาบเบียนกั๋น จุมเข้ามันมวลหมู่ ต่างได้อยู่สวัสดี ย้อนฤๅษีบุญกว้าง บ่ห่างล้างตังสิ้น เป๋นอาจิณกึ๊ดฮอด บ่ละตอดภาวนา มีเมตตาใฝ่ฮอย สัตว์ใหญ่น้อยจื้นโจยบานอยู่มานาน เนิ่นจ๊ายังมีนางฟ้าสาวสวรรค์วิบากตันจ่องกอง ได้ลงสู่ห้องหิมพานต์ เอาวิญญาณก่อเกิดในดอกบัวผาเสริฐนำนา เป๋นโอปติกาเลิศล้ำอยู่ก๋างน้ำบกธรณี กันทะมีหอมหื่นเป๋นตี้จื้นเอาใจ๋ ก๋างดงไพรป่ากว้างอยู่จิ่มข้างศาลา แห่งตาปะสาผู้เฒ่า ศีลบ่เศร้าทะลงธรรมก็มีหั้นแลนา เอกติวสัง ยังมีวันนึ่งไส้ พระตี้ไหว้ฤๅษีเติงยามดี อาบน้ำจำระพร่ำกายา ก็จากศาลาตี้อยู่ลงไปสู่บกธรณี สังกามีหลายหลากว่ากลิ่นหอมแผ่เอาใจ๋ เป๋นดอกอันใดหอมหื่นสังหอมจื้นยินดี เจ้าฤๅษีบุญจูเล็งแลดูจอดไขว้ ก็หันดอกบัวใหญ่ดีงาม พงบานจามกรีกลีบอา ดอกใหญ่กว่าล้อเกวียน หรือเต้าสาเวียน ตี้ใส่เข้าแห่งคนหนุ่มเนา จาวเมืองวรรณะเรืองสีใส น้อมกวัดไขว่ไปมา ยินสังกาบ่น้อย กึ๊ดคะค้อยในใจ๋ ว่าเป๋นสันใดดังอี้ แต่ก่อนกี้มาบ่เกยหัน รอยกู้ฝันบ่ตื่นบ่แจ้งจื้นในใจ๋ มาสงสัยแต่เล่า จึงเตียวเข้าไปจู เล็งแลดูดอกสร้อย ก็หันเด็กน้อยเป๋นญิง ฮูปเป่าปิงผาเสริฐ ก็บังเกิดคุณา ใจ๋เมตตาข้าค้อย จึงอุ้มเด็กน้อยเร็วปัน รีบผายผันคืนสู่ยังตี้อยู่ศาลา แล้วต๋าปะสาบุญใหญ่ก็น้อมไหว้อธิษฐานว่า แม่นสมปานจาติแล้วบ่คลาดแคล้วหายหนี ก็ขอหื้อน้ำนมมีหลั่งย้อยจากนิ้วก้อยมือขวา กั๋นต๋าปะสาผู้เฒ่าอธิษฐานเล่าในใจ๋ น้ำนมก็ไหลออกจากปุ้งเข้าปากเด็กน้อย ได้จื้นจ้อยกิ๋นนม ในอาสาลมป่ากว้างกลางต้าตางหิมพานต์ เจ้าทรงญาณบุญใหญ่จึงแป๋งจื้อใส่เด็กน้อย หื้อได้จื้นจ้อยแถมสะเหล สวัสดีไปนาว่านางหน่อลาปทุมมา เหตุนางนี้นามาเกิดในบ่อดอกบัวเลิศเจียงคานก็มี โดยประก๋านดังนี้แลนา ถัดแต่นั้นไปเจ้าสินใสผู้เฒ่า เลี้ยงนางหน่อเนาปทุมมา โดยภาระลูกไม้มีบ่ไร้ดงตัน ตังเผือกมันหลาย และมีจุแง่ดงรี เมินหลายปี๋ขวบเข้านางหน่อเนาปทุมมา มีวัยยาขึ้นใหญ่อายุไขว้ 16 ปี๋ นาชมนางดีใจ้จาดังนางฟ้าไปบน สู่เมืองคนลุ่มใต้ พระตี้ไวละสี พิจารณาดีค่ำเจ้าว่าควรหื้อหน่อเนาบุตรา จากเฮาลาไปอยู่ตี้แก้วกู้สถาน จักเจยบานหลายหลาก บ่ลำบากเคืองใจ๋ แม่นรอไปเมินจ๊า เจ้าโลกลาญิงจาย จักเตียนหมายกล่าวถ้อยว่าปาหื้อดอยเสียสะเหล ว่าเจ้าสินดีผู้เฒ่าอยู่ป่าเซาดงดอน เอาสาวนอนร่วมห้องในแก้วกู้ศาลา เหตุนี้นาอย่าจ๊าควรเอาลูกลาสายต๋าจากศาลาแก้วกู้ หื้อไปอยู่นอกเขตเจ้าวิเศษสินใส ก๋านกึ๊ดใจ๋เมียนแล้วก็ออกไปแอ่วดูดี หันแจ้งตี้งามต๋า ก็ยอมือสากราบไหว้ยังเตปะไท้เมืองบน ก็บันดลไหว้วาดเป๋นผาสาทสามจั๊นตั้งอยู่หั้นดีหลี ภายในมีเครื่องใจ๊พร้อมเสียงไขว่จุอันอัน แล้วไขปันบอกเล่าหื้อนางหน่อเนามาอยู่ตี้แก้วกู้หอจันทน์ก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงเจ้าหน่อเนาวรกิตติกา อันจากปราเตศต้องเข้าสู่ห้องดงตัน ได้หลายวันยิ่งลำดันเถื่อนทำดงไพร กั๋นค่ำในก็ยังจอดกั๋นแจ้งรอดเตียวหน ลัดไพศาลป่าไม้ดังกล่าวไว้ หนหลังมาเตวดาป่าเศร้า ดลใจ๋เจ้านำตาง ลัดดงขวางมาสู่ยังตี้อยู่ป้อละสี เจ้าบุญมีหน้อยนาถ หันผาสาทงามต๋ากลางดงนาป่าไม้ อยู่จิ่มไก๋โบกขรณี ถัดนั้นยังมี ศาลาแห่งต๋าปะสาผู้เฒ่า เจ้าหน่อเนาบุญนา ยินสังกาเต๊ใส่ จึงเข้าไปใก้เล็งดู ก็หันยังบุญจูบยอดซอย งามบ่น้อยปทุมมา อยู่ในผาสาท ผังกาผาสาท ส่วนนางน้อยนาถบุญนา หันใจ๋มาตางหน้า บ่เนินจ๊าเร็วไว เจ้าก็เข้าไปในลี้ ซ่อนอยู่ในบ่อนผังกา เจ้าวรกิตติกา หน่อไท้เข้าไปจิ่มไก๋ จะถามว่าดูรา ญิงรำหน่อเนาสันใด เจ้าหันข้าหลบหลีกหน้าเร็วไว อยู่ภายในซ่อนลี้ ตั๋วข้านี้มาไก๋ หลงดงไพรป่าเศร้า ใคร่ถามเจ้าสักกำ สังใจ๋ดำล้ำตี้ เข้าซ่อนลี้หายต๋า หรือนางบุญนาหน่อเนา หันตั๋วข้าเจ้าบ่งามครา ข้าใคร่ถามกล่าวอู้ ว่านางสังมาอยู่ดงนา หรือเจ้าเป๋นเตวดาอยู่ฟ้า หลงแหล่งลาจุมปู ขอเอ็นดูตั๋วปี้ อันมาจากตี้มาไก๋ ขอจะใค่กล่าวอู้ หื้อได้ฮู้ต๋ามมี ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จากห้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วน 10 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ก็วันนี้พระธรรมเตสนา สุวรรณพรหมา ลำดับลำดาได้มาเถิงผูกถ้วนตี้ 10 ก็หลังจากตี้วรกิตติกาปราบปรามยักษ์จ๋นป่ายก๊าน ได้รับชัยชนะ และได้เป๋นเจ้าบ้านเจ้าเมืองปาราณสี แต่โดยบุญญาบารมียังบ่มาเถิงตางดีนี้ ยังบ่มาเถิงตางนี้เตื้อ จะต้องไปศึกษา ไปฮ่ำไปเฮียน ไปหาประสบก๋ารณ์นักอยู่ ก็ล่ำลาป้อพญาปาราณสี ดั้นด้นเข้าสู่ป่าไม้ไพรสณฑ์ ในระหว่างเดินตางค่ำไหนก็นอนหั้น เอานกเอาหนูเป๋นเปื้อนเป๋นฝูง ได้ยินเสียงนกเสียงหนู เก็บผลหมากหลากไม้เป๋นอาหารตางเข้าไป จ๋นกระทั่งบัดนี้ เข้าไปเถิงใก้ยังอาสรมของป้อฤๅษีในก๋างป่า แล้วก็ได้ไปหันใส่ปทุมมาลูกสาวป้อฤๅษีตี้เกิดจากดอกบัว ก่ำลังจะปบปะหันกั๋นตั๊กตายกั๋นอยู่ เวลาก็ใก้จะหมดลง ก็เลยขอโป่งวางไว้ เดี๋ยววันต่อไปตุ๊ลุงจะเอามาอู้มาจ๋ามาสรุปเรื่องราวต่อเนาะ ก็ค่อยติดต๋ามฟังกั๋นไปเนาะ ธรรมเตสนา เรื่องนี้มีตึงหมดกั๋นอยู่ 18 ผูก ก่ำลังขึ้นสู่ผูกตี้ 10 เนาะ ขอบคุณทุกท่านตี้ติดต๋ามฮับฟังเป๋นก๋ำลังใจ๋กั๋นมา วันนี้เวลาหมด หมดเวลา ก็ขอนำรายการจากไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไปเนาะ ในระหว่างตี้หลังไมค์ ใผมีเจตนาใค่ตานร่วมกับวัดวังสิงห์คำ แจ้งเข้ามาได้ตลอดเวลาเนาะ ขอบุญคุณแก้วเจ้าตังสามปกห่ม ครูบาอาจ๋ารย์ต้านเจ้า ภิกษุสงฆ์สามเณร ญาติโยมศรัทธา จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง